ই রাইত আমরা কিতা করতাম? আমরার আপনজনর কবর জিয়ারত করতাম। আল্লাহ, কবর জিয়ারতর সময় আমরা মনে করি যে কবরর কান্দাত গেলে মনে কয় জিন্নাতে ধরিলিবো। মানষে ডরাইন না? না, ডর নাই। আপনে দুনিয়াত থাকতে আপনার মার কান্দাত, বাবার কান্দাত কিছু সময় বইলে যেলা মা বাপর কলিজা জুড়ায়। মানুষ মারা গেলে মা বাপর কবরর কান্দাত গেলে অলা মা বাপর আত্মায় শান্তি পায়। আরে হায়, সূরা ইখলাস, সূরা জিলজাল, সূরা তাকাসুর, অথবা জিলজাল তো বুঝরা, ইজা জুলজিলাতিল আরদু জিলজালাহা। সূরা তাকাসুর তো দুইবার দুইবার, সূরা ইখলাস তিনবার। দুরূদ শরীফ, হায় রে, দুরূদে কি কাম করে। হাসান বসরি রাদিয়াল্লাহু তাআলা আনহু, তাইন আমলো এক বেটি তান গেছে গেছইন, গিয়া কান্দিয়া পড়ছইন। কিতার লাগি কান্দো? "এ সাব, আমার এক জোয়ান ফুড়ি আছিল, মারা গেছে। মাথার কাপড় দিত না, গতরর কাপড় দিত না, কুচ্ছু মানতো না, খুব বেপরোয়া আছিল। এখন আমার ফুড়িগু মারা গেছে, কোন অবস্থায় আছে? আল্লার গেছে বউত কান্দাকাটি করি, খাবে দেখতাম করি দেখি না। কুচ্ছু জানা থাকলে আমারে কইয়া দেউক্কা।" তাইন কইয়া দিলা, খাবে দেখইন বেটিয়ে, তান ফুড়ি দুজখর আগ্নির মাঝে জ্বলিতরা। কউক্কা, অউ যে আমরার একটা বেপরোয়া অইগেছইন, নমাজ পড়ইন না। দুনিয়াত কুনু মানষর শরীলো আগুন লাগাইলে দুশমনি থাকলেও ওই সময় চাইবো নিবাইতো, ঠিক নি না? আর দুজখর আগুন, হায় রে হায়, হায় রে বেবুঝি রে। মায় যখন দেখলা ফুড়ি দুজখো, লগে লগে আবার গেলা হযরতে হাসান বসরি রহমতুল্লাহ আলাইহির কাছে গিয়া কইন, "সাব, আমি আমার ফুড়িরে দুজখো দেখছি, এখন আমি কিতা করতাম?" বলে, "তুমার ফুড়ির লাগি তুমি সদকা করো, আল্লায় সদকার বদৌলতে মায়া করবা।" তাইন সদকা করিয়া কইন, "তো এখন দেখমু বেহেস্তো।" ঘুমাইতে ঘুমাইতে কুচ্ছু দেখইন না, গেছইন আবার সাবর গেছে, গিয়া কইন, "সাব, আমি তো আমার ফুড়ির পরবর্তী কুনু হাল জানি না।" তাইন কইন, "তুমি জানো না, আমি জানি।" সুবহানাল্লাহ। সুবহানাল্লাহ। আপনে জানইন কিতা? বলে, "আমি ঘুমাইছি, খাবি দেখি বড় সুন্দরী একজন মহিলা, যান শরীলর মধ্যে ঢাকনা আছে, একটা বাগান তনে আরেকটা বাগানো তাইন ঘুরিয়া ঘুরিয়া বেড়াইতরা। আমি দেখিয়া মহিলা মানুষ, আমার শরম লাগছে, চউখ চাপাই লাইছি। চউখ চাপানির লগে লগে আমারে ডাকিয়া কইন, 'সাব, আমারে দেখিয়া চউখ চাপাইন না যেন, আপনে আমারে চিনছইন না। আমি অইলাম হউ বেটির ফুড়ি, যেইন আমারে খাবে দেখবার লাগি আপনার কাছ তনে তবিব শিক্ষা গিয়া খাব দেখছিলা, আমারে দুজখো দেখছিলা, এরপরে আপনার কাছে আইছইন, আইয়া আওয়ার বাদে আপনে পরামর্শ দিছইন সদকা করার লাগি। আমার মায় আমার লাগি সদকা করছইন, সদকার বদৌলতে আল্লায় এই কবরস্থানর কাছাবায়দি একজন আলিমরে আল্লায় যাওয়াইছইন। ই আলিম সাবে যাইতে আটি আটি পড়িয়া গেছইন একবারটা দুরুদ। ই আলিমর এক দুরুদর বদৌলতে নয়া পুরান সব দুজখি অকলরে আল্লায়, ই কবরস্থানর সবরে আল্লায় জান্নাতি বানাই দিছইন।'" আমরা মইয়িত অকলর কবরর কান্দাবায় যাইতে না পারলে একবারটা দুরুদ শরীফ পড়তাম। খেয়াল করানি কথা, অন্তত একটা বার দুরুদ শরীফ, আল্লাহুম্মা সাল্লি আলা মুহাম্মদ ওয়া আলিহি ওয়া আসহাবিহি ওয়া বারিক ওয়া সাল্লিম। কত অ্যাকশন, আয় হায়। যারা পড়াত আছইন খুজাইলে পাইবা, আমরা যে ফাজিলো পড়াই, শরহে আকাইদে নসফির মধ্যে আছে। হুজুরে ফরমাইন, কুনু আলিম যুদি কুনু কবরস্থানর কান্দাবায়দি আটিয়া যাইন, কিচ্ছু পড়ইন না, 40 দিন পর্যন্ত আল্লায় ই কবরস্থানর আযাবরে বন্ধ রাখি দেইন।